자, 원장님 오늘 소개해 줄 곳은 어떤 거죠? 네, 오늘은 예. 가을 들판에 예. 이렇게 하늘그림에 피어있는 쑥부쟁이에요. 아, 이게 쑥부쟁입니까? 네. 이거 뭐 국화처럼 생겼는데요? 다 국화가예요. 아, 국화가입니까? 네, 다 국화가예요. 이거를 오늘 길에서 그냥 땄다고요? 네, 산에서 땄어요. 아, 산에서? 예. 강가에서 땄다고? 아니에요. 산에서 땄습니까? 네, 야산에서? 야산 아니고 녹차밭 옆에 산에서 땄어요. 아, 염소가 이게 그렇게 많이 피어 있던 거예요? 야산에? 이제 야생으로? 얘가 이제 빨리 이제 날이 추워지면 네. 이제 생명이 다 되기 때문에 빨리 수정을 끝내야 돼요. 그래서 이 아이들도 급하기 때문에 이렇게 이제 다 피어나고 있습니다. 원래 이 쑥부쟁이가 야생에서 많이 흔히 볼 수 있는 네, 그런 지금 곳인 거 계절에 바람 따라 네. 보라색 꽃이 흔들리고 있어서 네. 도로가나 강가나 물가 근처에 네. 아주 많이 피어 있어요. 이거는 뭐 특별히 손질하는 것도 없고 그냥 어. 씻어가지고 네. 이렇게 그냥 올려놓아서 덮기만 하면 되는 거죠? 네, 이제 그 뒤를 깨끗하게 예. 이렇게 따주시고 깔끔하게 따주시고 예. 반반하게 팬 위에 얹었을 때 예. 편편하게 똑바로 서 있도록 예. 바짝 잘라주세요, 뒤를. 예. 그래서 이거 쪽과일을 가지고 바짝 잘라주시면 이렇게 잘 서 있어요, 이렇게. 치킨과 덮음을 반복하면 되는 거죠? 네, 얘는 만들었을 때 입이 이렇게 가늘기 때문에 네. 아주 입이 적어집니다. 그리고 오히려 수술이 이렇게 커서 이제 수정이 일어나서 수술만 많이 남을 거예요. 예. 그래서 아주 그대로 예쁘게 얌전하게 그대로 둬야 되는 지난번에 거예요. 이하고 비슷한 구절초 설명하실 때 네. 이것이 네, 많이 이게 개화가 수정이 되고 안 되고를 설명해 네, 주셨잖아요. 요렇게 예, 그래서 차이가 나는 거예요. 이것도 지금 뭐 이렇게 수정이 된 아이도 있고 안 된 아이도 있고 뭐 지금 그런 상관은 거예요. 없는 건가 네. 보죠. 수정이 된 아이도 있고 안 된 아이도 있고 다 덮고 나면 이게 구절초처럼 될 것 같아요. 구절초보다 입이 더 적어져요. 더 죽어질 것 네, 같아요. 아주 적어집니다. 예. 구절초나 쑥부쟁이나 벌개미치나 다 국화가 종류인데요. 특히 벌개미치는 쑥부쟁이는 벌개미치와 아주 꽃이 똑같이 생겼어요. 색도 그렇고. 쑥부쟁이가 벌개미치하고 똑같이 생겼어요? 네, 근데 조금 적어요. 이 쑥부쟁이하고 벌개미치하고 거의 비슷하게 생겼으면 구절초하고 이렇게 세 개가 예, 비슷하게 그럼 뭐 생겼어요. 벌개미치도 꽃차를 합니까? 네, 다 할 수 있어요. 쑥부쟁이도 하고? 쑥부쟁이도 하고. 그러면 오늘 벌개미치도 같이 있었으면 좋겠는데. 벌개미치는 지금 이제 다 졌어요. 아, 그건 또 몇 시기가 개 다르고. 남아 있을 거예요, 아마. 그건 시기가 다르고. 네. 알겠습니다. 한 주 앞에나 한 보름 정도였으면 만날 수 있는데 지금 이제 조금 늦었어요. 예, 또 굳이 이거는 뭐 그 재배해서 차로 만들기보다 구절초와 또 비슷하죠. 이 구절초, 벌개미치, 쑥부쟁이 이렇게 세 개가 비슷하게 생겼어요. 예. 그래서 굉장히 혼돈을 많이 하시는데 벌개미치와 구절초는 굳이 재배를 하지 않아도 들판에서 많이 만날 수 있는 아이입니다. 그래요. 오늘 그러면은 이렇게 쭉 펴서 네. 덮은 다음에 네. 완성된 모습을 한번 보고 네. 그리고 한번 얘기를 좀 나눠보시죠. 네. 이게 지금 얼마나 지난 겁니까? 이게 한 3시간 너무 지났네요. 이야, 3시간 더 걸린 것 같은데. 네. 근데 이게 지금 수술만 않고 꽃잎이 네. 완전히 사라졌어요. 완전히 적어졌어요. 이렇게 되었네요. 아, 구절초도 이 정도는 아니었는데 네. 이거는 이 꽃잎이 예. 얇아서 그런 건가요? 네, 쑥부쟁이는 꽃이 적어서, 입이 적어서 이제 더 적어졌어요. 네. 그래서 이게 굉장히 안타까운데 이 꽃은 이뻤는데 네. 꽃잎이 싹 사라지니까 네. 꽃 모양을 좀 볼 수 없잖아요. 네. 이걸 그대로 뒀는데요. 네. 지금 이런 꽃이 이제 이렇게 된 거예요. 그렇죠. 네. 이 자연 그냥 그대로 말려도 네. 수술만 이제 그 수정하려고 더 커지고 그렇죠. 꽃잎은 이렇게 적어졌어요. 어차피 잎이 이제 수분이 다 없어지는데 네. 남아 있을 수는 없을 것 같아요. 그래요. 이거 한번 그러면 우려내 볼까요? 그럴게요. 예. 네. 얘를 한번 뜨거운 물에 한번 우려내 볼게요. 항상 100도씨로 끓는 물이어야 되죠. 네. 네, 이거 미지근한 물은 안 되고요. 깨끗한 거 이제 한번 헹궈서 해서 얘는 조금 수술이 예쁜 아이들로 네. 꽃잎과 수술이 조금 달린 아이들로 조금 넉넉히 넣어 볼게요. 뭐 큰 색깔은 기대하시지 마세요. 자, 이렇게 해서 언제나 이렇게 깨끗이 한번
이렇게 씻어주시고 색은 금방 우러나오는 것 네, 같은데. 금방 우러나와요. 아, 이제 뭐 넣자마자 네. 이 물이 이제 노을해지면서 네, 우러나오는 것 같아요. 네, 우러났어요. 빨리 우러나죠. 예, 네, 이게 한번- 고온 덕금에 온도를 많이 주고 마지막 향매김을 했더니 빨리 우러나네요. 한 조금만 더 한번 기다려 볼까요? 네. 충분히 우러나오고. 자, 이제 거의 다 우러나온 것 같아요. 네. 색깔 봤을 때는 한번 네. 이게 잔에 한번 따라 볼까요? 우려볼게요. 예, 정확한 색깔을 좀 봤으면 좋겠습니다. 좋습니다. 아까 이게 꽃잎이 안 보였는데 물속에 네. 들어가니까 꽃이 꽃잎이 다 폈어요. 꽃잎이 생겨났어요. 없던 네, 게. 색은 다시 없어지고 꽃잎은 벌어지고. 이거 꽃잎이 없었는데 어떻게 갑자기 생겨났죠? 네, 똘똘 말려가지고 안 보였나? 네, 자, 이 색은 지금 보시다시피 약간 초록색을 띠는 그런 색이 됐습니다. 네. 초록 황색이에요. 초록색을 예, 띤 이거 황색. 어떤 맛인가 한번 좀. 한번 예. 오늘은 제가 예. 쑥부쟁이 차 제가 한번 마셔볼게요. 네. 이제 조금만 따라왔는데요. 향을 먼저 맡아봤어요. 예. 향은 우리가 흔히 마시는 국화차 냄새가 나고요. 약간 단맛과 약간 이거 뭐라고 얘기하죠? 쓰다고 얘기를 해야 되겠네요. 구절초하고는 어떻게 다릅니까 맛이? 구질초하고는 향도 다르고 맛도 달라요. 얘는 아, 조금 더 그래요? 단맛이 강하고 예. 한약같이 약간 쓴맛이 약간 도는데 예. 아주 뭐 향은 가을 향기 그대로가 담아져 있는. 쑥부쟁이라고 이름을 붙일 때는 뭐 유래가 있다면서요? 네, 한국에 야생하는 그 이름과 또 전설이나 내용이 거의 다 같아요. 그래서 이 쑥부쟁이도 또 가슴 아픈 전설, 사연이 있는 꽃이에요. 이름이 붙여지게 된 유래는 옛날에 그 대장장이의 딸이 아버지가 아파서 쑥을 캐러 다니는 딸이 있었어요. 그래서 그 불쟁이의 딸이라고 해서 쑥부쟁이라는 이름이 붙여졌고요. 또 그 쑥부쟁이 딸의 이름 별명이 쑥부쟁이라는 뜻이죠. 예, 별명이 뭐 쑥부쟁인데 동네에서는 뭐 쑥부쟁이로 이름이 통했어요. 그래서 그 딸이 이걸 캐러 다니다가 어느 날 벼랑에서 떨어져서 죽게 되었어요. 그래서 그 죽은 자리에 이 쑥부쟁이 보라색 꽃이 이 가을 이 계절이 되면 피는 아픈 전설의 사연이 있습니다. 그래서 그 딸이 죽은 자리에 이 꽃이 폈는데 네, 그 딸 이름을 따라서 이 꽃 이름을 쑥부쟁이라고 했다 이거 아닙니까? 네. 그러니까 쑥하고 아무 관계가 없는데도 쑥자 이름이 붙었어요. 그렇잖아요. 쑥을 캐러 다닌다고 해서 그 불쟁이의 딸이라고 해서 쑥부쟁이 이름이었어요. 그러니까 이 꽃 자체는 국화인데 네. 쑥하고 아무 관계가 없잖아요. 근데 쑥이 네. 국화가 뭐 쑥잎과 비슷해서 사람들이 또 쑥잎인지 국화잎인지 구별을 못해요. 그래요. 네, 알겠습니다. 하여튼 뭐 그런 전설도 있고. 자, 이거는 무슨 기능이 있다고 그랬죠? 쑥부쟁이는 아토피와 또 결막염, 눈에도 좋고요. 또 비염에도 좋습니다. 그래서 이 기능은 뭐 아토피, 결막염, 또 비염, 또 두통 여기에도 좋기 때문에 쑥부쟁이 차를 한번 드셔보세요. 알겠습니다. 그럼 오늘 쑥부쟁이 꽃차 소개하느라고 고생 많으셨습니다. 네.